눈을 뜨고 있을 때도 재채기를 할 수 있을까? 안녕하세요. 오늘은 눈을 뜨고 있을 때에도 재채기를 할 수 있는지에 대해 이야기해보려고 합니다. 우선 눈을 뜨는 것과 재채기는 서로 독립적인 생리적 반응입니다. 눈을 뜨는 것은 시각 정보를 처리하는 일련의 생리적 과정으로 뇌에서 일어나는 반응입니다. 반면에 재채기는 비강 내부의 자극으로 인해 발생하는 콧물, 비강 가려움증, 재채기 소리 등의 증상을 동반한 현상입니다. 그래서 눈을 뜨고 있을 때에도 비강 내부에 자극이 발생하면 재채기를 할 수 있습니다. 즉, 눈을 뜨고 있거나 누워있더라도 자극이 있으면 재채기를 할 수 있다는 것입니다. 그러나 눈을 뜨고 있는 상태에서 재채기를 하면 눈이 아플 수 있으니 조심해야 합니다. 눈을 뜨고 있는 상태에서 재채기를 하면 비강 내부 점막이 자극되어 눈이 아파지거나 시력이 일시적으로 흐릴 수도 있습니다. 따라서 재채기를 할 때에는 눈을 감고 하는 것이 좋습니다. 이렇게 하면 눈이 아프거나 시력이 일시적으로 흐려질 가능성이 줄어듭니다. 요약하자면 눈을 뜨고 있던 누워있던 자극이 있으면 눈을 뜨고 있어도 재채기를 할 수 있습니다. 하지만 눈을 뜨고 있는 상태에서 재채기를 하면 눈이 아플 수 있으니 조심해야 합니다. 눈을 감고 하는 것이 좋습니다. 이상 웃긴 과학이었습니다.